বুজুর্গ অকল, আমার আল্লাহ রাব্বুল আলামিনর হাবিবর মহব্বত আমরার নাজাতর উপায়, ঠিক নি না ঠিক? মাতউক্কা, ঠিক নি না ঠিক? নাম না কইলেও আপনারা চিনতায় নায়, আর মনর সন্দেহ যাইতায় নায়। আমির হামজা নামে এক বেটা, ইগুর ওয়াজ হুনছইন নি আপনারা? কইছে ওয়াজর সময় যে নবীর মহব্বত নাজাতর উপায়, ইটা কুনু দলিল কোরআন শরীফো নাই। জুরে কউক্কা নাউজুবিল্লাহ, আরো জুরে কউক্কা নাউজুবিল্লাহ। আল্লায় তারে হেদায়ত করউক্কা, জুরে কউক্কা আমিন। এ তো ইয়র লাখান মাতে আর কি, যে তার মাতর মাঝে রসুলর, ইটা কয়েকটা বারইছইন নি নয়া নয়া? জি? আওয়াজ গলার হকলটাও ঠিক আছে, সুন্দর আছে, কিন্তু ইটার ভিতরে আমার রসুলর প্রেম নাই। কউক্কা, আছে নি? নাই। তে যার ভিতরে রসুলর প্রেম নাই, রসুলর মহব্বত নাই, রসুলর ভালোবাসা নাই, সে কখনো ইমানদার হইতে পারে? আল্লাহ, আমরারে তুমার হাবিবর মহব্বত দি আমরার অন্তর ভরিয়া দেও। জুরে একবার কউক্কা আমিন। ই মাহফিল খান প্রত্যেক বছর অয়, গতবার অইছে নি? গতবার অইছে না নি? মাঝখানো মনে হয় 1-2 বছর হয়তো, হি? অয়। তো যাউক, প্রত্যেক বছর অয়, আরো অইতো, আপনারা আমরা হকলে চাই নি ইনশাআল্লাহ? মাতউক্কা, চাই নি? একটা তকবীর দেউক্কা চাই দেখি, নারায়ে তকবীর, নারায়ে রিসালাত। আল্লাহ কবুল করো, জুরে কউক্কা আমিন। আপনারার মাঝ থাকি একজন ভাই বাবা আমার, আমি চাইমু আপনারার মাঝ থাকি কুন ভাই, কুন বাবা আমার নবী রাহমাতাল লিল আলামিনর অন্তরাত্মা মহব্বত, অন্তরাত্মার মধ্যে। এবার আল্লাহর নবীয়ে খাইবার লাগি যখন হযরত জাবিরে আল্লাহর নবীর খেদমতো দস্তারখানা বিছাইয়া খানি পরিবেশন করইন, আমার নবী রাহমাতাল লিল আলামিনে কইন, "জাবির, তুমার দো বাচ্চারে ডাকিয়া আনো।" জোরে কউক্কা সুবহান। দো বাচ্চারে, আমি নবীর মন চায় তুমার বাচ্চাইন লইয়া খাইতাম। হযরত জাবিরে ফরমাইন, "ইয়া রাসূলুল্লাহ, আইজ আপনে আমরার এলাকাত আইরা, বাচ্চাইন্তে বড় খুশি কররা, এলাকার বাচ্চাইন্তর লগে মিলিয়া আইজ আমারও বাচ্চাইন গুইন্তর মা তারা মাঠো খেলাত গেছইন গি।" হুজুরে ফরমাইন, "যাও, তুরা বারে থাকি ডাকিয়া আনো গিয়া।" তাইন বারে গেলা, তুরা ডাকাডাকি অতা করিয়া আইয়া কইলা, "ইয়া রাসূলুল্লাহ, মনে কয় ইতা দূরই গেছইন গি, এর লাগি পাইয়ার না ডাকি। দয়া করিয়া আপনে আমারে খাওয়াইলেউক্কা, দয়া করিয়া।" আমার নবী রাহমাতাল লিল আলামিন জলত গম্ভীর ভাষায় হযরতে জাবিররে ডাক দেইন, "ও জাবির, আর আমারে লুকাইও না, ঘটনা কিতা কইলাও, কিতা অইছে কইলাও, লুকালুকি করার চেষ্টা করিও না।" হযরত জাবির রাদিয়াল্লাহু তাআলা আনহু ডাক দিয়া কইন, "ইয়া রাসূলুল্লাহ, দুটা বাচ্চা দুনিয়াত থাকি বিদায় নিছইন।" হুজুরে ডাক দিয়া কইন, "জাবির, তুমার বাচ্চাইন কই?" হযরত জাবিরে ফরমাইন, "ইয়া রাসূলুল্লাহ, আমার বাচ্চাইন্তরে আপনার মহব্বতে বাচ্চাইন্তর মহব্বত কুরবান। ইয়া রাসূলুল্লাহ, আপনে আমার বাচ্চাইন্তর খবর হুনলে খাইতা নায় মনে করি আমরার বাচ্চাইন লুকাইয়া থই দিছি।" হুজুরে ফরমান, "জাবির, তুমার বাচ্চাইন্তর কান্দাত আমি নবীরে নেও।" আমার নবী রাহমাতাল লিল আলামিন বাচ্চাইন্তর কান্দাত যাইন, চাদ্দর দিয়া বাচ্চাইন্তর লাশ গুরাইন। আমার নবী রাহমাতাল লিল আলামিনে উপরর চাদ্দর খান হরাইন, আর একটা ডাক দেইন আল্লাহর নবীয়ে, "ও জাবিরর ছেলে অকল, আমি নবীয়ে খাইতাম অপেক্ষা করিয়ার, তুমার তানরে লগে লইয়া আমি নবীর লগে খাইবার লাগি হাজির অও।" আল্লাহর কসম, আমার নবী রাহমাতাল লিল আলামিনর জবান মোবারকর ডাক বারইবার শেষ অইবার আগে আগে হযরত জাবিরর দুইটা বাচ্চা জীবিত অইয়া রসুলর খেদমতো তারা হাজির হইয়া গেলা। আমার বাবা অকল, আমার ভাই অকল, আল্লাহর নবী তাজদারে মদিনা জনাব মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বত কত প্রবল আছিল। ও আমার আল্লায় কোরআন শরীফো কইন, "কুল ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি ইউহবিবকুমুল্লাহ ওয়া ইয়াগফির লাকুম যুনুবাকুম ওয়াল্লাহু গাফুরুর রাহিম।" ও আমার হাবিব, আমার নবী, আমার বন্ধু, আপনে আপনার উম্মত অকলরে কউক্কা, ইন কুনতুম তুহিব্বুনাল্লাহ, যুদি তুমরা আল্লাহর মহব্বত পাইতে চাও, ইনে শর্তিয়া নায়নি, ইনে শর্তিয়া, যুদি তুমরা আমি আল্লাহর মহব্বত পাইতে চাও, ফাত্তাবিউনি ইউহবিবকুমুল্লাহ, তুমরা দুনিয়ার জমিনো আমার হাবিব রাহমাতাল লিল আলামিনর ইত্তেবা অনুসরণ অনুকরণ করিলাও। যুদি আমার নবীর ইত্তেবা অনুসরণ অনুকরণ করিলাও, আমি আল্লার মায়া পাইবায়। অলা নি কোরআন শরীফর আয়াতর অর্থ? না, ইলা নায়। আমার আল্লাহ রাব্বুল আলামিনে কইন, ইউহবিবকুমুল্লাহ, আমার নবীর অনুসরণ করিলাইবায়, আমার নবীরে মায়া করবায়। তুমরা আমি আল্লার মায়া পাইবায় তা নায়, আমি আল্লায় তুমাদেরকে মায়া করিলাইমু। জুরে কউক্কা সুবহানাল্লাহ। ফাত্তাবিউনি ইউহবিবকুমুল্লাহ, আমার নবীর ইত্তেবা করবায়, আমি আল্লায় তুকাই তুকাই তুমরারে মায়া করমু। জুরে কউক্কা সুবহানাল্লাহ। তুমরা কেনে আমার নবীর অনুসরণ করছো, তুকাইয়া তুকাইয়া আমি আল্লায় তুমাদেরকে কি করমু? মায়া করিলাইমু। এর বাদে ওয়া ইয়াগফির লাকুম যুনুবাকুম, মায়া করার বাদে তুমরার জীবনর গুনারে মাফ করি দিলাইমু। ওয়াল্লাহু গাফুরুর রাহিম, আমি আল্লাহ বড় দয়াল। জুরে জুরে কউক্কা সুবহানাল্লাহ। আমার ভাই, আমার বাবা অকল, আমার দোস্ত অকল, আমার